เป็นจั่งใดเนาะพี่น้องเฮา ทางพี้บรรยากาศดีเลยเด้อพี่น้องเด้อ บนดาดฟ้านี่ ลมบู๊ นี่พี่น้อง กะนานแล้วพี่น้องเอ้ย บ่ได้พ้อกับไอ้ต้นไม้หรือว่าเครือไม้ตัวนี้เนาะ บางพื้นที่ก็อาจจะเรียกบ่เหมือนกันเนาะพี่น้องเนาะ แต่ส่วนบ้านข้อยเด้อ เรียกว่าเครือกระแดงพี่น้อง ข้อยก็บ่ฮู้ที่มาที่ไปคือกันเด้ ว่าเป็นหยังเขาคือฮ้องเครือกระแดงเนาะ บางพื้นที่อาจจะฮ้องบ่เหมือนกัน อาจจะฮ้องอีกศัพท์หนึ่งเนาะ หลายๆ คนก็อาจจะบ่ฮู้จัก หลายๆ คนก็อาจจะฮู้จักเนาะพี่น้อง แต่บ้านนอกคอกนาเฮาถือว่ามีหลายพอสมควร ไอ้เครือกระแดง อันนี้มันยังน้อยอยู่เด้พี่น้องเด้ ฮากมันลงบ่ทั่วพื้นดิน เพราะว่ามันติดกระถางเด้ มันใหญ่ก็ส่ำนี้เลยพี่น้อง ถ้าปลูกในดินนะ ดินเลี้ยงมันแบบ คือคนบำรุงร่างกายแหละพี่น้อง ถ้าเฮาบำรุงได้ก็เครือมันส่ำแขนนี่แหละพี่น้อง ถือว่าใหญ่ ใบมันนี่เอาไปทำยาสูบได้เด้อพี่น้อง สมัยก่อนเคยทำเนาะ เครือนี่ก็พู้นแหละ ตั้งแต่พ่อปู่พ่อย่าพู้นแหละพี่น้อง พ่อของพ่อพู้นแหละ พาเรียกเนาะ เรียกว่าเครือกระแดง ว่าเครือกระแดงนี่สงสัยบ่ได้ผัวพี่น้อง ก็เลยเป็นสาวกระแดง บ่าวกระแดงไปซะแหละ นี่ แล้วก็มีอีกอย่างหนึ่งพี่น้อง ไอ้ตัวเครือมันนี่ อันนี้ ตอนนี้มันยังเป็นต้นอยู่พี่น้อง มันใหญ่ยังบ่เต็มที่ ถ้าว่ามันใหญ่เต็มที่นะ อันนี้ พอเอาไปเฮ็ดโครง เฮ็ดสวิง บ้านข้อยฮ้องสวิงนั่นแหละ แต่ภาคอื่นบ่ฮู้ว่าฮ้องแบบใดเด้อพี่น้อง อาจจะฮ้องบ่คือกัน อันนี้เอาต้นมันนี่ เอาเครือมันนี่ เอาไปเฮ็ดสวิง ซ่อนพวกปลา แล้วก็อันนี้ปลากุ้งนี่พี่น้อง เขาเจ้าเอาไปเฮ็ดกุ้งปลาละฮวกนี่ เห็นอีแม่เพิ่นพาเฮ็ด อีพ่อพาเฮ็ดเนาะ เอาเครือนี่แหละพี่น้อง ถือว่าเหนียว อยู่ได้หลายปีพี่น้องนะ อันนี้มันบ่ใหญ่ เฮาเฮ็ดบ่ได้ เครือกระแดง เห็นบ่ มันเริ่มเป็นเครือยาวเลย เห็นบ่ ตอนแรกมันสิเป็นต้นก่อนพี่น้อง ก็ที่ต้นไม้แต่ละต้นเนาะพี่น้อง ก็บ่แม่นว่าลืมต้นไม้ถิ่นบ้านเกิดเองเด้อพี่น้อง ก็คือว่าเฮาบ่ได้พัวพันมานานแล้วเนาะ อาจจะลืมแหน่ บ่ลืมแหน่ บางต้นก็อาจจะจำได้ บางอันเฮาก็อาจจะจำบ่ได้เนาะพี่น้อง ก็บ่แม่นว่าหลงบ้านเกิดเมืองนอนเองเด้อพี่น้อง ต้นไม้ที่เฮาจำบ่ได้ก็หลายพี่น้อง เพราะว่าเฮาก็มาอยู่เมืองเขา ประเทศเขาหลาย ผ่าหลายปีแล้วเนาะ ถึงว่ามันก็ลืมได้พี่น้อง ก็อาจจะ สำหรับข้อยก็อาจจะหลายอย่างอยู่พี่น้อง ที่ต้นไม้ที่ว่าเฮาเคยพัวพันมา ลืมเนาะ ถ้าตัวใดเฮาพัวพันแบบบ่อยๆ แบบตลอดตลอด เฮาสิจำง่ายอยู่พี่น้องว่ามันเป็นจั่งใด เป็นจั่งใด ส่วนเครือกระแดงนี่บ่ค่อยอันนั้นปานใดพี่น้อง แต่อยู่บ้านหลายอยู่ แต่ผู้เฒ่าเขาก็ อันน่ะ ผู้เฒ่าบางต้นไม้มันขึ้นมาใหม่นี่ บางคนก็บ่ฮู้คือกันว่าพี่น้องว่าเป็นต้นหยังเนาะ เพราะว่าก็คือเฮาขายของสินค้านี่แหละพี่น้อง อาจสินค้าเก่าเฮาก็โละไป เพราะว่ามันหมดทันสมัยเด้ ก็นำสินค้าใหม่เข้ามา ของทันสมัย บัดนี้เฮาก็จำแต่สินค้าใหม่แล้วบัดนี้ เพราะว่ามันเข้ามาเลยเด้ สินค้าเก่าเฮาโละไปแล้ว เฮาก็สิลืม ลืม ลืมไปเรื่อยๆ ก็เหมือนพวกนี้แหละพี่น้อง เฮาบ่ได้จับแตะต้องมันเนาะ บ่ได้เห็นมันนาน ก็ลืมเป็นปกติ อ่ะ คลิปนี้ก็บ่มีหยังหลายพี่น้อง ก็มารีวิวต้นไม้ที่ตัวเองอยู่บ้านเคยพัวพันเนาะ ก่อนสิมาแนะนำให้พี่น้องได้ฮู้ได้จักนี่ก็ ตัวเองก็นั่งคิดนานเติบพี่น้องเอ้ย กว่าสิได้ฮู้จักชื่อเนาะ ก็บ่เป็นหยังพี่น้อง ก็คือว่าเฮาอยู่นานแล้วเนาะ อ่ะ พี่น้องก็ขออนุญาตไปเฮ็ดงานต่อก่อนครับผม มีหยังก็ฝากคอมเมนต์ ฝากกดไลค์กดแชร์ ฝากกดติดตามแหน่เด้อครับเด้อ ไปละ กราบสบายดี